자연산 느타리 산행 독버섯과 구별법. 느타리 버섯은 미루나무, 버드나무, 뽕나무, 팽나무 등 고사목에서 자라며 계곡 주위 등 습한 곳 에서 잘 자란다. 햇볕이 강한 곳보다 그늘지고 바람이 잘 통한 곳에서 자란다. 독버섯과 구별. 느타리 버섯은 절단신 백색으로 되어 있다. 느타리와 비슷한 악영버섯, 독버섯은 절단했을 때 검은 반점이 있는 것이 특징. 느타리 버섯은 낮 기온 15도, 밤 기온 10도, 이하로 떨어지는 서늘한 날씨에 잘 발생한다. 느타리 버섯 채취 시 느타리 버섯과 비슷한 독버섯과 혼동하지. 않도록 주의야. 감사합니다.